豬柳蛋，拌草乾冇含泡嚟啦有，街口嘅串燒店的煙味彌漫，隔離是 M 記尖水分店，店裏面的豬柳煎到咳成熟先算。媽媽手話多加快蛋會變至尊版，有我話唔使啦，我只要基本款安，豬柳最軟，美國蛋清黃，漢堡嘅黃中黃，一搞落去啲汁爆晒滿口都係，口水多到流晒出嚟浸濕全香港，隻米落雞見到即刻落繩，行住走，行住走，推到爆爆，佢條氣唔多順，破壞自己先係健康嘅代表。當歸豬粒，冷湯鮮滾枸杞生菜飯撇沙律醬，漢堡包，跟住水咗中藥變成最新嘅養生漢堡之王。搬咗漢堡蘑菇食完變咗隻豬仔，因為我係重江人，食本草綱目，漢堡都係照我。本草豬柳漢堡，本草豬柳漢堡，咬入一口發一聲人生圓滿啦。本草豬柳漢堡，本草豬柳漢堡又養肥，唔好同我講笑啦。當歸豬柳，黨參煎蛋枸杞生菜番茄沙律醬，漢堡包，跟住洗咗中藥變成醫通得嘅有數漢堡之王。咗漢堡項目食完變咗隻豬仔都冇所謂，因為我係新疆人，食本草綱目，漢堡都係搞我。本草豬柳漢堡，本草豬柳漢堡，有一口發一聲人生圓滿啦。本草豬柳漢堡，本草豬柳漢堡又減肥，唔好同我講笑啦。高貴豬柳講心蛋黃枸杞生菜番茄沙律醬，隔住所有中藥變成熱騰騰嘅養生漢堡之